খিজালতি করতাম কেনে? আমি জিকার করলাম তুমি ইনো কিতা করো? আমি কাম কররাম। অইছে নি এবলা? আমার কথা হুনিয়া আপনে সন্তুষ্ট তো? এরে, আমার লগে কিতা তুমি একধারা সুন্দর করি মাততায় পারো না নি? সুন্দর করি মাতার মানুষ লাগে, মন লাগে, ইতা কুনুটাউ আমার নাই। এরলাগি আমি সুন্দর করি মাততাম পাররাম না। ইখান জিকাইয়া আমি মনে কয় বউত বড় অন্যায় করিলিছি। আল্লার ওয়াস্তে আমারে মাফ করি দেও। অন্যায় তুমি করছো না, অন্যায় আমি করছি, ই দুনিয়াত আইয়া। এরে, ইতা কইতো পারে না। আল্লার ইচ্ছা অইছে, এরলাগি আল্লায় দুনিয়াত পাঠাইছইন। ইখান কেউর আত নাই। হয়, হয়, কথাটা কিন্তু খারাপ কইছো না। ই কথা কইয়া মনরে অন্তত পক্ষে বুঝ দেওয়া যাইবো। আচ্ছা, ইতা বাদ দেও। অখন কও বাজার কিতা লাগবো, আমি বাজারো যাইতাম। খরচ কিতা লাগবো, ইতা আম্মারে কইতায়। আমারে কেনে ইতা কও? আমি তো কিছু জানি না, আম্মারে গিয়া কও। তুমি যুদি জানো না, তে ই ঘরো আছো কেনে? তে বিদায় করি দেও, আমি যাইগি, তোর তো অইছে। ইতা কি জাত মাত? ইতা কি জাত প্রশ্ন? ওই মো, কিতা অইছে বেটা? বেটির লগে অত তর্ক কররে কেনে? কিতা অইছে? আম্মা, আমি কুয়াই তর্ক করলাম গো? আমি জিকার করছি কিতা খরচ লাগবো। আশ্চর্য বিষয়, খরচ কিতা লাগবো, অতা হিসাব লইয়া কিতা আমি আটিনি? যত সব ফালতু কথা। দেখরায় নি গো আম্মা, হালতটা দেখরায় নি? আচ্ছা রে বা, মাতিস না রে তুই। যা গি তুই বাজারে। মিজাজটা কেমন লাগে। আচ্ছা আম্মা, তুমার কিচ্ছু লাগবো নি? না রে বাবা, আমার লাগি পান আনবো আগে। আচ্ছা আম্মা। তুমার হিসাব করি বাজার আইলো, যাও। আচ্ছা যাও, আম্মা। আল্লাহ হাওলা। যাও, তুমি ঠিক মতো খাওয়াই দিও। আচ্ছা, যাও। ইয়া আল্লাহ, আমার বাচ্চাগু কি জাত পেরেশানিত যে পড়ছে, এক আল্লায়উ জানে। ই পেরেশানি থাকি আল্লায় সাহায্য করইন তে করতা, নাইলে হারা জিন্দেগি পেরেশানি করি যাইবো। যাই, ঘরো যাই। ইয়া আল্লাহ, বেটিরে কুনটা কইয়া হারলে, বেটি তেলে বেগুনে জ্বলিয়া উঠে, ইয়া আল্লাহ। বেটির তো মিজাজ ইলা কড়া আমি জীবনেও দেখছি না। বেটি নয় মাটি না। তারেক ভাই, কই যাইতা বা? না, বার অইছি এক জাগাত যাইতাম, কেনে কুনু দরকার নি? না, থুড়া দরকার আছিল। এক কাম করিও তারেক ভাই, রাতকে একবার দেখা করতা পারবায় নি আমরার লগে? কেনে বে? রাত্রে দেখা করতাম কেনে? তুমরার মাতো তো রহস্য লাগের রে। এ, কিতা অইছে আমারে খুলিয়া কও চাইন। আগে কও, দেখা করতে পারবায় নি? তুমরা যুদি আমারে আসল বিষয়টা না কও, তাইলে তো আমি শিওর অইতাম পাররাম না তুমরার লগে দেখা করতাম নি না না। ওবা তারেক ভাই, উপস্থিত সময় যে কুনু জিনিস পাওয়ার মজাটাই আলাদা। এই, তুমরার মাতর আগামাথা আমি কুন্তা বুঝরাম না। কইরায় রাত্রে দেখা করার লাগি, ইবায় কুন্তা কও না। হেষে যুদি আমারে নিয়া তুমরা চুরিত লাগাই দেও। ও হুনো তারেক ভাই, তুমি আমরারে শেষ পর্যন্ত চুরের কাতারো নিয়া ফালাইলায়। দূর, ইটা তো একটা কথার কথা কইলাম। ও তারেক ভাই, তুমারে অত বিশ্বাস করি, আর অউ একটা কথা কইলায় নি, মনো খুব কষ্ট দিলাইলায় রে বা ভাই। দূর, ইনো কষ্ট পাওয়ার কিতা? কষ্ট পাইমু না নি বা, তুমি কইলা এখান কিতা? ইয়া মাবুদ, আমি কথা এখান কইয়া রে বা ভুল করিলাইছি, মারাত্মক ভুল করিলাইছি। আমার আর ইলা ভুল অইতো নায়, আমারে মাফ করি দিলাও রে বা। ওবা তারেক ভাই, যেখান কওয়ার তো কইলিছো, আর অখন কইরায় ভুল অইগেছে। পয়লা জুতা দি বাইরাইয়া, অখন কইরায় ভুল। আচ্ছা, কিতা তে তুমরা তো আমারে খুলিয়া কইরায় না, খালি কইরায় রাইত দেখা করতাম, অউ না আমি কইলাম কথাটা, এর বাদেও কইরাম আমারে ভুল অইগেছে, আমারে মাফ করি দিলাও। অইছে রে বা, তুমি খালি মাতরে লম্বা করিলাও, কও পারবায় নি দেখা করতায় রাইতকে, তো বুঝবায় নি বিষয়টা। তার মানে কইতায় নায় তুমরা অনে বিষয়টা কিতা? না, না, এখন কওয়া যাইতো না, খুব গোপন একটা বিষয়। তুমরা যখন কইতায় নায় বিষয়টা কিতা, তাইলে আমি সময় পাইলে আইমু, না পাইলে আইতাম নায়, আমার কুন্তা করার নাই। আচ্ছা, তে তুমি সময় পাইলেউ আইও। আচ্ছা, ঠিক আছে। বুঝলাম না বিষয়টা কিতা। ইতাইন্তে কিতা কুনু ফন্দি উন্দি আটের না? সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা ভাই ইমন, তুমার কিতা অবস্থা? ভালা আছো নি? আছি চেয়ারম্যান সাব, কুনু রকম। চেয়ারম্যান সাব, কুনু রকম নায়, তাইন খুব ভালা আছইন। তাইন খুব ভালা আছইন, তুমি জানলায় কিলা? ও, নয়া বিয়া করছইন তো, এর লাগি। তুমার মুখ বন্ধ করো চাই। কিতা খবর ইমন, কই যাইতায়? চেয়ারম্যান সাব, বাজারো যাইতাম আছলাম, বাজার শেষ অইগেছে, এর লাগি কই একটু বাজার উজার করিয়া আই আর কি। ও আচ্ছা, বুঝছি। ওবা, নয়া বিয়া করলে হক্কল দিন খরচ করা লাগে নি বা ইমন ভাই? বা, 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 তুমি দেখি যে ফাকনামি মাত শিখছো বা। ও, হুনো চাইন চেয়ারম্যান সাব, তাইন আমারে কিতা কইন, অউ এখান কথা অইলো নি? বা, বা, ভালা তো চামচামি শিখছো। এরে হুনো, সকল মাতো কিন্তু কল্লা হারাইও না, হেষে ভালা অইতো নায়। দেখরা নি চেয়ারম্যান সাব, আপনার কান্দাত বইয়া বেটায় কি বেটাগিরি মাত মাতে। এই, তুই অকল মাত মাতস নে, ছোট বড় কুনু ভেদাভেদ রাখস না। চেয়ারম্যান সাব, ইলা বিয়াদব লইয়া চললে আপনার ইজ্জত থাকতো নায়। অয়, ঠিকউ কইছো ইমন। ওবা হুনো, এখনো সময় আছে, চামচামি ছাড়িয়া মানুষ অও। ওবা, তুমার গেছে কিতা আমারে মানুষ লাগে না নি? আমি কিতা মানুষ নায় নি? তুমারে দেখতে মানুষ লাগলেও আসলে তুমি মানুষ নায়। চেয়ারম্যান সাব, দেখরা নি? এই, তুই মুখখান বন্ধ কর চাই। যাও, চেয়ারম্যানর কথা রাখা লাগে, এরলাগি কুন্তা মাতলাম না, নাইলে কিতা যে করলাম অনে, নিজেও জানি না। হাছানি, এরে হুনো, সকলতাত লাম্বা লাম্বা মাতিও না, নাইলে এমন উড়া খাইবায়, জিন্দেগির লাই ঠিক অই যিবায়। অইছে রে বা ইমন, ইগুর লগে আর মাতিও না, তুমি বাজারো যাইতায়, যাওগি। ঠিক আছে চেয়ারম্যান সাব, তারে বুঝাইন জানু, সকল মাতো মাততো না। যাই গিয়া, সালাম আলাইকুম। ওয়ালাইকুম সালাম, যাও ইমন। এই বেটা বেবার, তোরে না কইছি অকলতাত মাততে না, আমার ফিল্ড নষ্ট করিলে নু তুই। আল্লাহ মাবুদ, মাতরাম মুখ, ফট করি মুখেদি মাত আইও, এরলাগিউ তো মাতিলাই। আপনার ফিল্ড আর নষ্ট অইতো না, আমি আর মাততাম না। ও তওবা, তওবা। মুখ আর আইতে সিলাই করিও। অয়, ও তওবা। হ্যালো। হ্যালো, তুমি কিতা কররায়? না, কুন্তা নায়, বাজারো যাইরাম। তুমি কিতা কররায়? আমি আর কিতা করমু? তুমার চিন্তা কররাম। তুমার চিন্তা ছাড়া আমার আর কুনু কাম আছে নি, কও চাই? শয়নে স্বপনে খালি তুমি আর তুমি। তুমারে ছাড়া এক মুহূর্ত ভালা লাগে না। হাছানি, তুমি আমার কথা চিন্তা কররায়? তুমার কিতা মনো অয় নি আমি তুমারে ছাড়া অন্য কিছু ভাবমু? অয়, অয়, বিশ্বাস আছে। এরলাগি তো তুমারে আমি অত ভালা পাই। দেখো, তুমি আমারে কতখান ভালোবাসো। বুঝলাম না, হঠাৎ করি তুমি আমারে ইখান জিকাও কেনে? আহা, প্রশ্ন করিও না। আমার ইচ্ছে অইছে জানার, এরলাগি জিকাইছি। তুমারে ছাড়া আমার কুন্তা ভালা লাগে না। তুমি আমার হৃদয়ের আঙিনায় বসে আছো, ঠিক আছে? এর বাদে তুমি আছো আমার শয়নে, স্বপনে, নিশীথে জাগরণে। আর কিতা কইতাম তুমারে, কও চাই? তুমিও আমার শয়নে স্বপনে, হৃদয়ের জাগরণে সব সময় আছো আর থাকবায়। হুনো, তুমি ছাড়া আমার হৃদয়ে এখন পর্যন্ত কেউ জায়গা দখল করতে পারছে না, আর পারতোও না। আচ্ছা কাজলি, কও না, কুন দিন আমরার মিল অইবো? কিতা গো? তুমি কার লগে মাতো? কারে তুমার হৃদয়র মাঝে জাগা দিছো? কারে কইছো তুমার সিংহাসনো? না মাতি যেছার লগে, ইটা কিতা আপনারে কৈফিয়ত দিতে অইবো নি? আমার ইচ্ছা আমি যেছার লগে মাতি, আপনার সমস্যা কিতা? ও বেটি, তুমি ই ঘরর বউ, তুমি কইলে অইবো নি যে যেছার লগে মাতো, কার লগে মাতছো অখান তুমার কওয়া লাগবো। না, আমি কইতাম না। আমি ফোনে মাতরাম, আপনে আল্লার ওয়াস্তে আমারে বিরক্ত করবা না, ইখান থাকি যাউক্কা। কিতা কইলায় তুমি? তুমি আমারে কইতায় নায়, কইতায় নায় আমারে। আচ্ছা, আও, আও আমার ফুয়া, এর বাদে তুমি কিলা কও না আমি দেখমু, তুমার কওয়াও লাগবো। আমি কইছি তো কইতাম না, আপনে যাইতা পারইন এখন। বাপরে, ই বাড়ি কেনে তাই বাপ। যা গো বেটি, আও গো আমার ফুয়া, দেখমু কিলা আদায় করা লাগে। আমি যাইরাম। বাপ রে বাপ, অত বেকল নাচ, বেকল নাচ মাতে আমার লগে। অত বেজার। ইস, বুড়া অইছে না আর কুন্তা। এরে, তুমি ইটা কুন্তা মনো করিও না। ই বেটি আস্তা দিন খালি খেট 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 করে। খালি আমার লগে না, কামর মানষর লগেও করে। তাই তার ফুয়ার লগেও করে। ইটা মাতিয়া লাভ নাই। তুমি কুন্তা মনো করিও না। হুনো, কেনে অইতো না? এর মাত দিলা কি? এরে হুনো, ধান্দা মান্দা ছাড়ো। ধান্দা মান্দাত আল্লার কুনু রহমত বরকত নিয়ামত থাকে না। তুমারে দিলাম আমি রুজিনার মার নামে টেকা আইছে, তুমি না রুজিনার মা টাইন নিয়া দিতায়, তুমি না টেকা দিলায় না, তুমি টেকা মারি দিলায়, রুজিনার মায় আইয়া আমার টাইন বিচার দিলো। ও গত মাসো ওলা, কিতা সেলিনার, ওই, সেলিনার মার একটা জিনিস আইলো, আমি না তুমারে কইলাম গোপন ভাবে না তুমি আগলস নেও, গরিব মানুষ খাইয়া দোয়া করবো নে, তার আল্লার আরশ খুশি অইযিবো। অগুন তো তুমি মারি দিলায়, ইতা কেনে? ইতা ধান্দা মান্দা করো কেনে? ও চেয়ারম্যান সাব, অউ যে একটা কথা কইলা, ইতা তো সব দুম বেইমানি, বুঝছইন নি? ইতা বেইমানি কররা, অউ যে আপনার লগে আমি থাকি, আমার বান কাটরা, অউ যে হগুর টেকা দিছলা, আমি তো নিয়া পৌঁছাইছি। আবার আইছে আপনার গেছে নিতো করি, বুঝছইন না নি? আর অউ যে সেলিনা কইরা কবল যে দিছলা, বাড়ি পর্যন্ত নিয়া পৌঁছাইয়া দিছি, নিজর পকেট থাকি গাড়ি ভাড়া দিয়া। আইলে অখন আমি কিতা করতাম, কউক্কা চাই? আহ, রজব আলী, হুনো, তুমি যে ধওয়া তুলসী পাতা রে বো, তুমার খাইছলতখান আমার বালা ঠিকে জানা আছে। তুমি না দিছো কি না দিছো, ইখান আমারে আইয়া কইছে। অততা তুমি আমারে, তুমি চালাকি করিও না আমার লগে, আমি বুঝতাম পাররাম। ও ভাই, হুনউক্কা, আগরর গাছর তলে হেওরা গাছ থাকলে হাউ গেছেও কয় আগর। আমি যে আপনার ছায়ার তলে আছি, অউ আমার বান কাটই নাকি? আগরর গাছ আগরর গাছর লাখান থাকবো, হেওরা গাছ হেওরা গাছর লাখান থাকবো। তুমি রজব আলী যে আছো না নি, তুমি গজব আলী নি নাম কুনুদিন মুছাইতায় পারতায় না। আল্লাহ মাবুদ, আমি অখন কিতা করতাম কউক্কা চাই? তুমি ধান্দা মান্দা ছাড়ো, নিজে ঠিক তো দুনিয়া ঠিক। কথা মনো রাখিও, আমার মাত নষ্ট করি যায় তুমি। আমি আবার চেয়ারম্যান অইতাম না নি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা রে চাচা, আপনে ভালা নি? আলহামদুলিল্লাহ। কই যাইতা? তাইন আর কই যাইবা, ফুড়ির বাড়িত মনো অয়। না রে বাবা, ফুড়ির বাড়িত না। ও বা চাচা, এখান কথা হুনলাম, তুমার ফুড়িয়ে বুলে অখন তুমারে বাপ ডাকে না, ইখান কিতা হাছা নি? দূর গুলামর গুলাম, তোরে কেন কইছে? এই, তুই মুখ বার কর। ও বা চাচা, ইতা কিছু পরামপর আমরাও হুনরাম, কানো আর। বাবারে, আসলে আমি একটা ভুল করিলাইছি, ইগু আমি ইচ্ছা করি করছি না। ইয়ে? ভুল করিলিছো? কিতা ভুল করছো রে ও চাচা? বুঝ রে বাবা, কাজলির অমতে ইমনর গেছে বিয়া দিলাইছি। ও বা, মনো করছো বড় লোক, এর লাগিউ তুমার ফুড়ি বিয়া দিলাইছো, নায় নি? দূর গুলামর গুলাম, হকল মাতো খালি ফাতাই রই যায়। তে কিতা না রে ও চাচা, টেকার বায় চাইয়া, তাইর অমতে তাইরে বিয়া দিয়া তাইর জীবনটা নষ্ট করিলায়। ইখানো আমার দোষ নায় রে বাবা। তে কার দোষ চাচা? ইখান আমার কপালর দোষ। ও বা চাচা, হক্কলতাত কপালর দোষ দিও না, ইনো তুমারও দোষ আছে। টেকা পয়সার লোভো পড়িয়া ফুড়ির জীবনটা নষ্ট করলায় তুমি। এর লাগিউ আমি সব জাগাত শর্মিন্দা। না রে বা চাচা, যেতই বার অইছে, মন খারাপ করইন না যান, এবলা ফুড়িরে দেখাত যাইন যান। অয়, অয়, যাইন যান। অয় রে বাবা, অকল যাইমু, না গিয়া তো উপায় নাই। জি অয়। আচ্ছা, তে আমি যাইগি। অয়। জি চাচা। যাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখলায় নি চেয়ারম্যান সাব, বেটায় যে এক কাম করলো, ফুড়ির অমতে ফুড়িরে জুরে বিয়া দিলো, ফুড়ির জীবন কুন্তা নষ্ট করলো। এই তুই মুখ বন্ধ কর। সব আল্লাহ, তুমি নে মনুরা খাইবে। আমার গুয়াগুদি, গুয়াগুদি, গুয়াগু। সেই অত রাইতর। এ বড় আমার ফুয়া বুয়ার না। ই বেটিয়ে আমারে টেনশন দি মারিলা। হুতিয়া ঘুমও লাগলো না। জানো শান্তি পাইয়ার না। মাথার মাঝে সিমসিমাইয়া বিষ করে। মাথার বিষে আর কিতা ভালা লাগে না। আম্মা, কিতা করবো? না রে পুত, এমনে বই রইছি। ঘুমাইলে আমি অত সময় ধরি? না রে পুত, ঘুম আর না রে বাবা। তোর লাগি বারছি না, ও বই রইছি। কেনে গো আম্মা, কুনু দরকার নি? অয় রে পুত, জরুরি দরকার তোর লগে। কিতা দরকার আম্মা? কও চাই। এরে হুন রে পুত, আমার মনো অয় বেটির কুনু ফুয়ার লগে সম্পর্ক আছে। হারা দিন খালি ফোনে মাতে। ইতা কিতা কও আম্মা? ওরে বাবা, জিগাইলে কুনু উত্তর দেয় না। ও আম্মা, অখন কিতা করা যায় কও চাই? আইজ রে বাবা, কার লগে হারা দিন ফোনে মাতছে। আমি জিগাইছলাম, ইয়া আল্লাহ মাবুদ, আস্তা বাড়ি মাথাত লইলিছে। আমার কথার কুনু উত্তর দিল না। আমি কিতা তাইর লগে মাতিয়া পারমু নি? আচ্ছা আম্মা। ও বাবা, অনে ঘরো গিয়া বেটির লগে ই ব্যাপারে কুন্তা মাতিস না, চুপচাপ থাকিস। আচ্ছা আম্মা, অখন গিয়া কিচ্ছু মাততাম নায়। ও আম্মা, তাইর বাপে আইনা বিচার দেইন, তুমি কিতা কও? না, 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 অখন বিচার উচার দেওয়া ঠিক অইতো নায়। আরো কয়টা দিন আমরা অপেক্ষা করি, দেখি কিতা অয়। আচ্ছা গো আম্মা, তুমি যেখান ভালা মনো করো, অখান করো। ও আম্মা, তুমি যাও গি, গিয়া ঘুমাই থাকো আম্মা, আমার রাইত বাক্কা অই গেছে। আচ্ছা, যাইরাম রে। তুমি খাইছলায় নি ভাত উত? অয়, খাইছি। ঔষধ খাইছো নি? অয়, অয়, খাইছি রে বাবা, খাইছি। আচ্ছা, থাকো আম্মা, তোমারে রুমাল করে রাখো। ইয়া আল্লাহ, ও তাওয়াক্কুল আল্লাহ, তুমি আমার সংসার ভালো রাখো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। তুমরা ভালা নি বেটা? জি চাচা, আমরা ভালা আছি। আপনে ভালা আছইন? হ্যাঁ, আছি আলহামদুলিল্লাহ। কই যাইরা তুমরা? জি, আমরা বাইদি যাইরাম আর কি। ও বেটা, তুমরা অখন কিতা করো? জি না চাচা, কিচ্ছু নায়, বেকার। বেকার? ও বেটা, বেকার থাকলে অইবো নি? ভবিষ্যতর কুনু চিন্তা নাই নি তুমরার? চাচা, ইতা লইয়া চিন্তা করি না। আল্লায় সৃষ্টি করছইন, আল্লায় খাওয়াইবা। ও হুনো জ্ঞানী অকলর মাত, হ্যাঁ? আল্লায় কিতা টিন খানা করি এনে খাই দিবা, আর তুমি তে খাইবায় নি? চাচা, ই কিতা কইন বা? আল্লায় কেনে টিন খানা করিয়া দিতা? তে তুমরার কথায় নু লাগের, আল্লায় আনিয়া একবার ঘরো দিলাইবা ফেলেইটো। চাচা, আপনে মনে হয় আমরার লগে ঢং কররা। এই গুলাম অকল, আমি কিতা তুমরার ঢঙ্গিয়া নি? হ্যাঁ, আমার লগে ঢং কররায়? ও চাচা, ই কিতা কইলা? আমরা কইছি নি আপনে আমরার ঢঙ্গিয়া? তুমরা নু কইরায় আমি ঢং কররাম, এরলাগি কইলাম। ও চাচা, আপনে কই যাইতা আছলা? যাউক্কা গি, আপনার লগে মাতিয়া লাভ নাই। লাভ অইবো কিলা? আমি নু বালা বুদ্ধি দিলাইরাম এরলাগি। দরকার নাই রে বা চাচা, অত বালা বুদ্ধি দেওয়ার। এরে ফুয়াইন, বুঝরায় না, বাদে পস্তাইবা, বাদে পস্তাইবা, কইলাম। চাচা, হ্যাঁ। পস্তাইবার কিচ্ছু না। যে সময় দেখমু খানির অভাব, তখন তুমার বাড়ি যাইমু। যাইও, দরজার লগে বান্ধিয়া ফিটাইমু, দরজার লগে। কই যাইতা, যাও, যাও। যাও। তুমি আইছো নি? অয়, কিতা করতাম কাজলি, আমি তো তুমারে ছাড়া এক মুহূর্ত থাকতাম পাররাম না। খালি তুমার নি, তুমারে ছাড়া আমারও তো এক মুহূর্ত কাটের না। কাজলি, তুমি আমারে ভুলি যাইবায় নি, কও চাইন? দূর পাগল, আমি তুমারে ভুলি যাইমু, ইটা কুনু কথা কইলায়? আমি চিন্তা কররাম তুমি নি আমারে ভুলি যাও। ও কিতা কইলায় কাজলি, আমি তুমারে ভুলমু কিলা, কও চাইন? তুমি শুধু আমার, তুমারে ছাড়া আমি কুন্তাও চিন্তা করতাম পারি না। আচ্ছা, অউ কথাটা যেন মনো থাকে। ই কথা মনো থাকবো, তুমারে লইয়া আমি জনম জনম বাঁচতাম চাই, আর খালি দুনিয়াইত নায়, মরার পরেও আমি তুমার লগে থাকতাম চাই। আমিও তো তুমারে লইয়া জনম জনম বাঁচতাম চাই, কিন্তু আমার আব্বায় সামান্য কয়টা টেকার লোভে পড়িয়া আমার জীবনটারে পরীক্ষাত ফালাই দিছইন। যাই হোক, ইতা মাত বাদ দেও, এখন কিতা করা যায় একটু কও না। অখন আর কিতা করা যায়, একটা সুযোগর অপেক্ষায় আছি, একটা সুযোগ পাইলেউ কামো লাগাই দিমু। এই, সামনে আও। ইতা মাত হরিয়া গিয়া মাত। ওকে। আচ্ছা কাজলি, কইলে তো মানে একটা সুযোগর অপেক্ষায় আছো, কিন্তু এই সুযোগটা কিতা আমারে একটু শেয়ার করো না। হুনো, আমি সবটা রেডি করি রাখমু, তুমি রেডি থাকিও, আমি সুযোগ পাইলেউ তুমারে কইলিমু। আচ্ছা, প্ল্যানটা কিতা কররায় একটু কও না। না, আমি এখন তুমারে কইতাম না, তুমি অপেক্ষাত থাকো, আমি যাও করি না কেনে, তুমার আমার ভালার লাগিউ করমু। কাজলি, একটা কথা মনো রাখিও, তুমি ছাড়া আমার জীবন কিন্তু একবারে অচল। এর লাগি তো আমি চিন্তা কররাম, এমন কিছু করতাম যাতে তুমি আমি সারাটা জীবন একলগে থাকতাম পারি। অউ জিনিসটা আমিও চাই কাজলি। জি আচ্ছা, এখন আমারে ছাড়উক্কা, নাইলে বেটায় আইয়া যদি দেখে আমি ঘরো না, হুদা খামখা চিল্লাইবো। হুনো না, ওই যে জনম জনম অপেক্ষাতে থাকিব তুমারও লাগি, প্রয়োজনে একতারা হাতে লইয়া হব বৈরাগী শুধু তুমারও লাগি। অউ মাতর কারণে আমি আসলে থাকতাম পারি না। কিলা থাকবায়, কও চাইন? আমি ছাড়া তুমি থাকতে পারবায়? পারতায় নায়, আমিও তো তুমারে ছাড়া থাকতাম পারতাম না। আচ্ছা, তুমি কিতা বে, কই যাইতে দৌড়ছ কেনে? না, তুমার কাছে আইছি। চাচিরে আছি, তুমার বাড়ি। বিয়াই, হঠাৎ করি জরুরি তলব, কিতা অইছে? বিয়াই, খবর দিলাম অউ কারণে, আপনার ফুড়ির আচার আচরণ সহ্য করার মতো নায় রে ভাই। কিতা অইছে বিয়াই? তাই কুনু ভুল করছে নি? ভুল নায় রে ভাই, বেটিয়ে কুকীর্তি লাগাইছে বাড়ির মাঝে। আমার 14 গুষ্টির মাঝে যেতা অইছে না, অতা কারবার করের। আব্বা, আমরা তো তানোর কিচ্ছুর অভাব রাখছি না, তে তাইন ইতা করইন কেনে আব্বা? আমি তো কিচ্ছু বুঝিয়া উঠতাম পারলাম না। কিতা করছে বেটা? আমারে খুলিয়া কও। ইন্না লিল্লাহ। ইতা কিতা কইন বিয়াই? বিয়াই, ঘরর বউর উপরে কেউ বদনাম তুলে নি, কউক্কা চাইন? বেটির লগে আমরার কুনু দুশমনি নাই, আমরা তো মা ফুয়া দুইজন মানুষ, আর তো কেউ নাই। কাম কাজ কুন্তা করের না, সব জানো নি আমি নিজে করি। আল্লাহ, ই কিতা হুনাইলা বা আমারে? বিয়াই সাব, আমরা হারা বাড়ি তুকাইয়া বেটিরে পাই না। আব্বা, ইখানো শেষ নায়, তাইন বাড়ির বারেও বারইয়া যাইন গি। কাজলি। ডাক দিলাম আমি। বউ, ও বউ, কই গো বৌমা, বায় আও, তুমার বাবা আইছইন। আব্বা? বউ। আব্বা, তুমি হঠাৎ করে? কুনু সমস্যা নি? খালি সমস্যা না, কত সমস্যা। আচ্ছা গো মাই, তুই ইতা করস কেনে? আব্বা, আমি আবার কিতা করলাম? তুই কিতা করলে মানে? খালি মুখে মুখে তর্ক করস। আচ্ছা আব্বা, যেটা অইছে অইছে, ঠিক আছে, আমার ভুল অইছে, আর ইলা অইতো না। ও বেটি বউ, তুমি অইলায় গিয়া আমার বাড়ির ইজ্জত। আমি তো সব সময় চাই গো মাই, তুমি ভালা থাকতায়। ইতা করলে তুমার চলবো নি, কও চাই? কিন্তু আমিও চাই। আব্বা, তানরে জিকার করউক্কা চাই, আমরা তানরে কুনু ধরনর অসুবিধা কররাম নি, কুনু ধরনর নির্যাতন কররাম নি? বাবারে, ইখান তো আমি ভালা করি জানি, কিন্তু তাই তো ইখান বুঝের না। বেয়াই সাব, আপনার ফুরিয়ে যখন কইরা আর ইলা করতা নায়, তে ইখান বাদ দেউক্কা। ওগো বৌমা, যাও তুমার বাপর লাগি চা নাস্তার ব্যবস্থা করো, আর দুপুর বেলা খাইয়া যাইবা, যাও উঠিয়া। ঠিক আছে, যাই। বেয়াই সাব, ফুরি তো আমার বুঝের না। হ্যালো, কাজলি। কিতা খবর, তুমি ভালা আছো নি? না, আমি বেশি ভালা না। ভালা নায় কেনে? কিতা অইছে তুমার? আইজ তারা আব্বারে আনাইয়া। ও কিতা কও? এখন কিতা করতায়? অতদিন আমি তুমার কথা হুনছি। এখন আমি যেখান কইমু, অখান তুমি হুনবায়, অখান তুমি করবায়। আচ্ছা, হুনমু নে। ঠিক আছে। আমার আর ভালা লাগে না। আমি অতিষ্ঠ অই গেছি, আমার খুব বিরক্ত লাগে। আচ্ছা, তে এখন রাখি। আচ্ছা, ঠিক আছে, রাখি দেও। ভালা থাকিও। আচ্ছা, ওকে। তে ভালা থাকো। আল্লাহ হাফেজ। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। কিতা ভাই, মন খারাপ কেনে? জি না চেয়ারম্যান সাব, মন খারাপ নায়, মন খারাপ অইতো কেনে? না রে বা, লাগের কুনু একটা বিষয় লইয়া খুব টেনশনো আছো। আসলে চেয়ারম্যান সাব, নিজর পরিবারর চাপ আর ব্যবসা বাণিজ্য লইয়া সমস্যাত আছি। ও বা ইমন, অত চিন্তা করিয়া জীবন চলে না। আল্লায় যেখান করইন, ভালা লাগিউ করইন। যা করবায় ঠান্ডা মাথায় করো। জি অয় চেয়ারম্যান সাব, অউ চিন্তাউ কররাম। চেয়ারম্যান সাব, আইউক্কা তে, আমরার নু দেরি অই যার, বিচারো যাইতাম। এই তুই মুখ বন্ধ কর যাই, হক্কলতা মাতস। চেয়ারম্যান সাব, মাতবো না নি? তার মুখো তো মাছিউ বয় না। ও, হুনো চেয়ারম্যান সাব, ও বা, তুমার মুখো মাছি বয় না নি? এই, তুই ইতা কিতা শুরু করছস? মুখ বন্ধ করবে নি? চেয়ারম্যান সাব, আপনেও দেখি আমারে কুদাম মারিল্লা, আমার কিতা হায়া শরম নাই নি? হ্যাঁ, কিতা কইলে? হায়া শরম? তোর কিতা আবার হায়া শরম আছে নি? তওবা, তওবা। ও কিতা কইলা চেয়ারম্যান সাব? হায়া শরম ছাড়া কুনু মানুষ আছে নি? এই, মুখখান বন্ধ কর। না, এমন উড়া খাইবে রে, গুলাম বাইচ্চা। বাদ দেউক্কা চেয়ারম্যান সাব। আচ্ছা, কই যাইতা আপনে? না ইমন, যাইতাম অনো ফসমর গাঁও, একটা বৈঠক জরুর। ও আচ্ছা, তে যাউক্কা। আচ্ছা, আচ্ছা, ঠিক আছে। আয়। বেশি মাতিও না, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খালি ব্যস্ত, সবাই আয়, আয় না। খালি মাতিস না। কথা বল, কথা বল, কথা বল না। অত দেরি করলা কেনে? আর মাতিও না কাজলি, সকালে ঘুম থাকি উঠা বাদ থাকি একটা না একটা সমস্যা লাগিয়া গেছে, কুফা লাগি গেছে, বুঝছো? এরে, হুনো না, সবতা লইছো নি? ওই, সবতা লইছি। শোনা। ওই, টেকা পয়সা আছে, সবতা লইছি। আচ্ছা, এরে, জামাই কই? জাহান্নামো থাউক, ইগু আমার জামাই অইতো কিতা লাগি? আমার হরিয়ে তো ধরছে না। না, না, কেউ ধরছে না। আমি গাড়ি কিন্তু কিনে আনছি না। যদি আওয়াজ অই যায়, বুঝছো নি? আমি গাড়ি হনো থইছি। আর দেরি করা ঠিক অইতো না। এই নো। বল জামাই। কাজলি। কাজলি, তুমি কই যাইতে আছলায় ব্যাগ ট্যাগ লইয়া ই রাইতকু? হুনো কাজলি, তুমি যদি যাইতে অয়, ইলা যাইতে পারতায় নায়। আমি কাইল তুমার আব্বারে খবর দিমু, তাইন আইবা, সসম্মানে তুমি তুমার বাড়িত যাইবায়। চলো। বিয়াই সাব, আপনে তো হুনলা হকল ঘটনা। অখন আপনে কউক্কা, আমি কিতা করতাম? বিয়াই সাব, আমি আসলে দোষী। আপনারা যা ইচ্ছা তাই কউক্কা, শাস্তি দেউক্কা, আমি কুনু বাধা দিতাম নায়। আপনার ফুরিরে আমরা কত মায়া করছি, বুঝছইন নি? যেবলা যেতা লাগে দিছি, ইয়ে করছি, কুনু জিনিসর কমতি নাই রে ভাই। এর বাদে ই ফুরিয়ে কিলা আমরার ইজ্জত লইয়া খেলাইলো, আমি চিন্তা করি পাই না। বিয়াই সাব, আমি বড় একটা ভুল করি লাইছি। আমার ফুরির অমতে আপনার ফুয়ার লগে বিয়া দিলাইছি। আসলে আমরা মা বাপে হুরুতাইন্তর সুখ চাই, এরলাগি ভালা একটা পরিবার তুকাই, ভালা মানুষ তুকাই। মাইগো, যদি তোরে তারেকর গেছে বিয়া দিতাম, তে তুই তো ইলা ভালা সংসার, ইলা ভালা একটা ফুয়া পাইলে না নে। তারেক তো কুনু কাম কাজ করে না, বেকার। প্রেম করিয়া বিয়া করলেও সুখী অওয়া যায় না। সুখী অইতে গেলে টেকা লাগে, ভালা একটা সংসার লাগে, ভালা একটা ফুয়া লাগে। এরলাগি গো মাই, তোরে তারেকর গেছে বিয়া না দিয়া আমি ইমনর গেছে বিয়া দিছি, অউ পরিবারো বিয়া দিছি, কিন্তু তুই তোর সুখটা রক্ষা করতে পারলে না। বিয়াই সাব, আপনে ঠিক কথাউ কইছইন। প্রেম অইলো এক ধরনর মায়া, বুঝছইন নি? প্রেম যদি অয় আর টেকা পয়সা না থাকে, অভাব থাকে, তে ই প্রেম জানালা খুলিয়া ভাগি যায়, ই মায়া থাকে না। কিন্তু চাচি, কাজলিয়ে তো ই জিনিসটা বুঝলো না। হুনো আম্মা, ইতা মাত বাদ দেও। কাজলিরে জিকার করো, তাই যদি আমার লগে সংসার করতো না চায়, আমার কুনু আপত্তি নাই, তাই তাইর বাপর লগে যাইতে পারবো। তুমি ঠিকউ কইছো রে বাবা, তাই যখন তুমরার মায়া বুঝলো না, ইখানো তো আমার করার কিচ্ছু নাই। কাজলি, তুমি কিতা চাইরায় গো বইন? বিয়াই সাব, আমি কুনুদিনই চাইছি না ইলা একটা কঠিন মুহূর্ত আউক। অখন বেটির যেতা মনে চায়, অতা করউক্কা, যে ডিসিশন নিবা, আমি অগু মানিয়া নিমু। ও বেটি, মাতছ না কুন্তা? তুই কিতা করতে আমরারে সিদ্ধান্ত জানা। কাজলি, তুমি হুনছো নি তারা কিতা কইছইন? এখন তুমার মতামত জানাও, আমরা একটা সিদ্ধান্ত যাইতাম। জি চেয়ারম্যান সাব, এতে আমরার কুনু আপত্তি নাই। তানরে কউক্কা তান সিদ্ধান্ত জানাইবার লাগি। কিতা বেটি, কিছু ক তারারে, তোর মতামত জানা। কিতা গো কাজলি, চুপ করি বইতে আছো কেনে? কিছু জানাও। চাচা, আপনে কিতা চাইরা? ইখানো আমার আর কিতা কওয়ার আছে? আমি এমনেউ লজ্জিত। তাইর সংসার, তাইর সুখ, তাই যেখান ভালা বুঝে অখান করবো, আমার কুনু দ্বিমত নাই। আব্বা, আমি বউত বড় ভুল করিলিছি। আমি আর জীবনে ইলা ভুল করতাম না। তুমি আমারে মাফ করিয়া দেও আব্বা। আমার গেছে মাফ চাইয়া কিতা করতে গো মাই? তুই তোর হউরর গেছে মাফ চা, তোর জামাইর গেছে মাফ চা। তারা যদি মাফ করি দেয়, তে আমার মনো আর কুনু কষ্ট থাকতো না। আম্মা, আমারে আপনারা মাফ করিয়া দেইন। আমি আপনারার মায়া ভালোবাসা বুঝছিলাম না। আমি অতদিন মরীচিকার পিছনে ঘুরছিলাম। আমারে লাস্ট একটা সুযোগ দেউক্কা আম্মা। আমি অভাগিনী, আমি ভুল করিলাইছি। আল্লাহর ওয়াস্তে আপনে আপনার ফুরির মতো আমারে মনো করিয়া মাফ করি দেউক্কা আম্মা। মাই গো, আমি তো তুমারে কুনুদিন ফুয়ার বউ মনো করছি না। আমি মনো করছি তুমি আমার এক ফুরি। আমিও মাফ করি, আল্লায়ও মাফ করউক্কা। আর তুমার সংসার তুমি যত্ন করিয়া গড়ো, বুঝছো নি, রত্ন পাইবায়। দেখো মাই, তুই কত ভালা পরিবারো আইছস, হ্যাঁ? অত বড় ভুল করার বাদেও তারা কত সহজে তোরে মাফ করি দিলাইছে। দামান্দর গেছে মাফ চা, আর তোর হরির পাও ধরি মাফ চা। জলদি আয়। মাফ চাও, মাফ চাও। আর আমার আরোখান কথা হুনো। বইন গো, যার লগে যার জুড়া, ইটা আল্লায় দেইন মিলাইয়া। আর জীবনে যদি একবারও বিয়া অই যায়, তুমার নৈতিক দায়িত্ব অই গেল, তারে লইয়া তুমি জিন্দেগি কাটাইতায়। তুমি আমারে মাফ করি দাও, আমার ভুল অই গেছে। আমার মাফ চাওয়া লাগতো নায়, আম্মার গেছে মাফ চাইবা। আম্মা, আপনে আমারে মাফ করি দেইন, আমার ভুল অই গেছে আম্মা। মাই গো, তুমি আমার গেছে মাফ চাওয়া লাগতো নায়, আমি তুমারে মাফ করছি, আল্লায় তুমারে মাফ করউক্কা, হুনো রে ফুত। জামাইর পাওর নিচে অইলো স্ত্রীর বেহেস্ত।